समदिरकुन जय सेवा। नना मंगम विषमराव। नेंडु गोंडवानतगा उंदी बाई, उंदी अव्वलु शक्ति वेले डगुर राज ताकसेसी बचले धैर्यवंतुरुलु, अहने वीरवनिता, साहसवंतुरालु। नेंडु उंदी राज्यमुन ताकसेसी मोगल राज्यमुनु ओडिसोंजिसेसी बचलै वीर वनितांदु, अचोर डगुर वीर वनिता ताना बलिदान दिवसु नेंडु भारत देशम नगा वेले डगुर चरित्र मंता। गोंडवानतगा इद वायुवल महना जून 24 नेटी बलिदान दिवस इतके, बलिदान दिवस इतके वरन कैदे तन्व परन सोचले, तन्व तनై तन परंतुन तेंडसी, तन आतल परंतुन जीवदान की सोडिता अचोर डगुरु वीर वनिता नेंडु भारत देशम नगा बचलै नेंडु वीर वनितलक मंता बती तेंदातना वीर वनिता नेंडु इचोर डगुर चरित्र मंता। तान गुरिंची मरटु स्मरिंचवलु, तान गुरिंची चर्चा कीवल, तान गुरिंची वड़कवल। असल बगा पुड़ता, बद्दांदु, बद राष्ट्रम नगा इदु राज ताकता, बस्के ताकता, अनि बतलाता, अनि तान नेंड बारिया मरटु याद कीवल मंता, वड़कवल मंता इनवलु तान गुरिंची मीकु नना वेहंतोन। बारितके मोगल परिपालन मत्ता। इदु भारत देशम नगा मोगल परिपालन मत्ता असके ऊरकुन गिरे ओडिसोडिस्ते इतके बचले शक्तिवंतुरालु इनवलु मरटु अर्थम कियवच्चु। नेंडु उंदी बाई आसी, उंदी अव्वल आसी, अचोर डगुरु वीरमरणम पोंदिता इतके अदु वेले डगुरु गोष्टी आंदु। अदे मड़वी, ताना पाड़ी मड़वी दुर्गावती नेंडु गढ़मंडला राज्यम नगा परिपालन कीता, देवगढ़ किला इंजर मंता। तहनु ताना पुड़ता दिवस बतल इतके अक्टोबर 5, 1524 नेटी रानी दुर्गावती, मड़वी रानी दुर्गावती जन्म बस्के आता इतके 1524 अक्टोबर 5व तारीखु नेटी रानी दुर्गावतीना जन्म आता। गोंडवानतगा उत्तर प्रदेश राष्ट्रम नगा बंडा जिल्लातगा उंदी मध्ययुग भारतदेशम नगा अत्यंत अजेयमैन कोटलक नगिरे उंदी कोट बतित्तेके कलिंजर इनवाल कोट मनंता, अगा रानी दुर्गावतीना जन्म आता। अदु रानी दुर्गावती खजुराहो उंदी देवालयमुन गिरे निर्माणम कीता। अहने महम्मद गजनी बोरैते परिपालकुडु मत्तोरो ओना दाडुलकु अवकुन गिरे पासी वाड़ता इतके उल्टा ऊरकुने, ऊरकुन एदुरकोंची तिप्पी कोड़ता इतके वेले डगुर महारानी आंदु। अहने प्रसिद्ध चंदेला वारसुडु रत मरियु महोबाकु राज्यम मत्ता, अदु चंदेला राज्यम इनवलु, अदु राज्यम नगा तनोरु राजल बोरितके सलबहान इदु राज्यमुन ताकसीसेर मत्तोर, चंदेला राज्यमुन। अहने इदु मावा रानी दुर्गावती बस्के पुड़तित्तेके दसरथ करमुनु इदु रानी दुर्गावतीना जन्म आता। असके दुर्गाष्टमी संदर्भंगा जन्म आता इंजरे तानकु दुर्गावती इंजरे पोरोल इर्तेर। अहनु चुडुडल डगुर आत पजा 18 साल्क निंत पजा बतल आता इत्तेके गरहा कटंगा इनवल उंदी राज्यम मंता, मावुरु गोंड राजलिरा परिपालन ताकसेर मंता। राजु संग्राम सा ओनोरु मर्री दलपत सा इनवलु ओन तोड़सो इदु रानी दुर्गावतीना मर्मिंग आता। ऊरु अहनु उंदी राज्यम नल चंदेल सा राज्यम अनि मल्ला मावा गरह कटंगा राज्यम बदैते मंतो इव रंड राज्यलकु ना सख्यता ते मर्मिंग आयवल आता। अहनु मरमिंग आत पजा बतल आता इत्तेके तैमूर दंडयात्रा इनवलु 1398 ता जरगता। इत्तेके भारतदेशम नगा गरह कटंगा, तरवाता बतल आता इत्ते गरह मंडल, मल्ला तान बतल इत्तेर इत्ते गढ़ मंडल इंजरे, गढ़ मंडल इंजरे मा कोया भाषाते इंतेरु। अदु बस बतल आता इत्तेके मोदलु गरह कटंगा इंजरे तान इंदिर। 1398 तगा पेरसा दंडयात्रा जरगता, तैमूर इनवल दंडयात्रा जरगता। असके इदु गढ़ मंडल इनवलु सेपरेट राज्यमु एर्पाट आता इतप। ते मीलासी मावा चैनल तुनु फर्स्ट टाइम बोरे सूड़सेर मत्तेके तप्पकुंडा दयकीसी सब्सक्राइब कियाना, share, comment, like Kiana, बारितेके मीलासी बगटाई बगटाई समाचार सेकरण कीसी मीकु इनके वेहवल आसेर मंता। बारितेके सब्सक्राइब अनि शेयर कीतेके माक गिरे चोकोट मनंता। काबट्टी दयकीसी समदिरे इदु वीडियो तुन बोरैते सूड़सेर मंतेरो ऊर तप्पकुंडा तेनु मावा चैनल तुन सब्सक्राइब कियाना, share, comment, like Kiana. अहने मल्ला बतल आता इत्तेके इदु दंडयात्रा आत पजा ताना पोरोल बतल आता इत्तेके गढ़ मंडल इनवलु ताना पोरोल इर्तेर। पोरोल इर्तेके बतल आता इत्तेके इदु राज्यमुन पोरो सुल्तान बोरैते पालना मत्तयो ऊरु बतल कीतेर इत्तेके मावोरु यादराव राजल बोरैते मंतोरो ओर राजन पोरो वीरु सुल्ताल्कना पालन इनवलु दंडयात्रा इत्तेके वीर पोरो दाड़ी कीवल सुरु आता। मावोर राजलु गढ़ मंडलतोर राजलु बोरैते मंतोरो ओर पोरो बतल आता इत्तेके दंडयात्रा इनवलु सुरु आता। अहने अद आत पजने बतल आता इत्तेके मल्लुंदी राज्यम बतल इत्ते गरह इनवलु उंदी प्रधान पट्टणम अहने जबलपुर नगरमुनु दादापु पश्चिमन दिक्कुनकु 4 मैल्ल दूरंलो इदु कटांग इनवल उंदी ग्रामम मनंता। इदु मावा गढ़ मंडल इनवलु जबलपुर्कु दादापु 4 मैल्ल दूरम नगा इदु गढ़ मंडल राज्यम इनवल मनंता। अहने संग्राम सा हयाम नगा इदु गढ़ मंडल राज्यम इनवलु अभिवृद्धि चेंदुता। अहने मध्य प्रदेश राष्ट्रम नगा मंडला, जबलपुर, नरसिंहपुर, होशंगाबाद, भोपाल, सागर, दामोह इव जिल्लांग इनवलु दादापु इदु विस्तरिंची राज्यम मत्ता, गढ़ मंडल राज्यम। इदिनके प्रस्तुतमु छत्तीसगढ़ राष्ट्रम नगा मंता। अहने इवु दादापु बचले कोटंग इत्तेके गढ़ मंडलता कोटलकु दादापु 52 कोटलकु मत्ता गढ़ मंडल राज्यम नगा। मावोरु संग्राम सा राजुनुरु मरी मावोरु दलपत सा रानी दुर्गावती परिपालन कालम नगा दादापु 52 कोटलकु मत्तंग इत्तेके मरटु विचार कीवल अवसरम मंता। नेंडु भारतदेशम नगा गोंडवाना तगा कोइतुर्कुनु चरित्र सेल्ले, आदिवासुलकु सेल्ते उंडे बतलो इंजरे इंतेर बती नेंडु इचोर परिपालना अनुभवम मंता। अनि 52 कोटलकु मंता। बोनगे इनके बोरैते परिपालन कीसेर मंतेर ऊरा चरित्र गिरे सेल्ले, ऊरा बतै सेल्ले बती ऊरु इनके नेंडु मावा पालनतुन उंची इनके ऊरु परिपालन कीसेर मंतेर। अहने इव 52 कोटलकु नगा वेले डगुर केड़ा गुट्टा मोत्तम तान सिरिमुटु मंतंग इत्तप। दलपत सा 1548 तगा मारतोरु। ओनोर कांडी वीर नारायण वारसुडुगा मैतोर इत्तप। मत्तेके रानी दुर्गावती ओरु तनवोर मरिनु वीर नारायणतुनु सिंहासनम नगा गादितगा उपसीता, उपसीसी ओन कैदे मोत्तम परिपालन ओन कैदे ताकुसीसी तनई ताकुसदे बती सिंहासन इत्तेके गादितगा तनवोर मरिन उपसीसी तनये ओर मरिते वेले चुडुर मंतोर बती अव्वले रानी दुर्गावतीये परिपालन ताकुसीसेर मत्ता। आनो तानकु समर्थवैन मंत्रुलकु उंदी परिपालन कियनत्तेके मंत्रुलकी पहले काबट्टी नेंडु कायस्थ अनि आदर कायस्थ अनि उंडे वरोरु मान इनवल वीरु, वीरु सामर्थ्यमैन मंत्रुलकु मत्तेरु। ऊरु मंत्रुलकु हायमने रानी दुर्गावती परिपालन कीसेर मत्ता। आने कीसेर मनके मावुरु दादापु अगटुरु गड़मंडलतुरु प्रजल गिरे इत्तेके सोनेना कोत्तांगिरे सोने तंगे आहने, बतल इत्तेके ऊरु पन्नु दोहंदिर इत्ता, दोहनी बताते दोहंदिर इत्तेके इनके मरा टैक्स बहन दोहंतोट अदवेसे असके सोनेता कोतां बवैते मंतंग अव सोनेता मत्ता, अव रूपमने, सोनेता रूपमने, बिल्लना रूपमने ऊरु टैक्स दोहंदिर। आने एनिंगिरे टैक्सगा सींदिर इत्ता। ईतलु ताना परिपालन मत्ता। अहनु रानी दुर्गावती बतल कीता इत्तेके इनके नेंडु महगा तेलंगाना राष्ट्रम वात पजा तानकु मोदल गिरे नेंडु मरटु केतित पोरो आधारपडिसि पिसवलिर आंदट। मरटु गोंडवाना कोइतुर इत्तेके केतित पोरो पिसवलिर आंदट काबट्टी गोंडवानतगा गड़मंडलतगा मावा रानी दुर्गावती गिरे बतल कीता इत्तेके असके पेरसा पेरसा रिजर्वायर इनके बहनु नागार्जुन सागर ड्यामु, कडेमु, कुमरभीम प्रोजेक्ट, ईता वट्टिवागु, श्रीरामपुर, ईता डगु डगु प्रोजेक्टकु असकेने ईतलु रिजर्वायरकु पेरसा पेरसा रिजर्वायरकु निर्माणम कीता इत्तेके केतित पोरो बचले इंटरेस्ट मत्ता इनवलु तेन बट्टी करेमांता। अगा बतल इत्तेके रानी टाल, चेरी टाल, अदर टाल इनवलिकु ईता मूंदु पेरसा रिजर्वायर किते पेरसा पेरसा प्रोजेक्टकु इनके बहनु, इगे इनके तेलंगाना वात पजा गिरे पेरसा प्रोजेक्ट बहन निर्माणम कीतेरो असकेने माव कोइतुरकुनु माव गोंडवानता राजुलकुन गिरे नॉलेज मत्ता इनवलु मरित्तेके परिपालनत गिरे मरट अर्हुलु गित्तपु इनके माकु स्पष्टंगा माकु तेन बट्टी करेमासेर मंता। नेंडु परिपालन बहन कियना इनवल गिरे तोलेने मावुर इनके वीर इनके सोत्तो YSR आई, KCR आई, चंद्रबाबु नायुडु आई इनके प्रोजेक्टकु निर्माणम कीसेर मंतेर। अहने मावा गिरे रानी दुर्गावती गिरे रानी टाल, चेरी टाल, अदर टाल इनवलिक पेरसा पेरसा प्रोजेक्टकु रिजर्वायरकु निर्माणम कीता। अहने बतल आता इत्तेके बितल नाथ गरहातगा पुष्टि मार्ग कल्बनी अगा गिरे उंदी पेरसा प्रोजेक्टनु स्थापना कीता। गरहा इनवल बदैते नार मंतयो अगा गिरे कप्टल कल्ट इनवलु उंदी पुष्टि मार्ग कल्ट इनवलु पेरसा रिजर्वायर इत्तेके प्रोजेक्ट एतुन लासी, उंडन लासी, वावकुन लासी, मूरांग कोंदन लासी पेरसा प्रोजेक्ट निर्माणम कीता। इच्चोर डगुर परिपालना अनुभव मत्ता। अनि अहने रानी दुर्गावती तन राज्यमनगा सरिहद्दुलकु बवैते मंतंग अवकुन समदी इक्कक्के मनवकने मोत्तम उंदी सोय कीते तप। इंके कोन्नि राज्यालकु अक्किक्के मत्ता अवकुन गिरे मत्तंग अवकुन गिरे चोकोट कीता। बचले तिरुगुबाटु वांदु, तिरुगुबाटुलकु इत्तेके दूसरा राज्यालकुनुरु रानी दुर्गावतीन पोरो बचले तिरुगुबाटु कींदिरु। अवकुन गिरे अणिचिवेत कीसी ऊरकुनु तनवा सैन्यम बदैते मंतयो, अदु सैन्यम तोड़सो ऊरकुनु पजमलसी पूडुंदु। अच्चोर डगुर रानी आंदु। अहने तनवा राज्यम तूर्पु तलते पडमरकु 300 मैलु, अहने उत्तरम तल दक्षिणतगा 160 मैलु विस्तरण कीसी इत्तेके इद राज्यम इनवलु गढ़ मंडल राज्यम इनवलु तूर्पु तल पडमरा यवनलु 300 मैलकु, अहने उत्तरम नल दक्षिणम नगा 160 मैल विस्तारणम इनवलु इदु राज्य विस्तारणम आसी मंता। अनि इदु गढ़मंडलतगा पट्टणालकु, नगरालकु अनि डगु डगु कोटांगिरे इद राज्यम नगा मत्ता। आने जनपद गिरे बतलितके नहकनगा, ग्रामलकनगा बोरैते गोंड गिरिजनुलु असके मंदिरु। ऊरु दादापु 23,000 ग्रामलकु असके मत्ता, 23,000 ग्रामलकु मत्ता, अहने 12,000 ग्रामल गिरे इदु गढ़मंडल राज्यमना रानी किंदा इवु ग्रामल गिरे मत्ता। अहने इद बारितेके इद ऑफिशियल रिकॉर्ड आंदु। नन वेहवालु इत्तेके दुसरो रिकॉर्ड आयो, गवर्नमेंट रिकॉर्ड नगा, वेबसाइट नगा, government website, government of India इदु रिकॉर्डुनु ऊरु ऑफिशियल गा ऊरा गवर्नमेंट वेबसाइट नगा इर्तेर ता अदे रिकॉर्ड वेहचेर मंतोन, दुसरो बदे वेहचेर सेलोन। ते नेंडु मा रानी दुर्गावती बूडु 23,000 ग्रामालकु परिपालन किंदा मत्ता। आमे दादापु 20,000 अश्विक दलं, 1000 युद्ध ఏనుగులు మరియు పెద్ద పదాతి దళంతో కూడినటువంటి బలమైన, ఉంది సుసంపన్నమైన సైన్యం గిరే రాణి దుర్గావతినగా మత్తా. అహనే असके वरोरु हिस्टोरियन बतल लिखितोर इत्तेके पर्शियन देशमनोरु मुलम तारीख-ई-फिरिश्ती प्रकारम बतल इत्तेके दुर्गावतिनगा 1555 మరియు 1560 మధ్య తన్వ రాజ్యమున్ పొరొ దాడి బోరైతే కీతోరో మాల్వా పాలకుడు బాజ్ బహదూర్‌ను తిప్పికొట్టింది ఇత్తెకే బాజ్ బహదూర్ గిరే, ఓన్ గిరే పజమలసి పుడిసీత అచ్చరు మావా ఇత్తెకే దుసరో రాజ్యాల్క్ గిరే పరిపాలన దాడి కీతే గిరే రాణి దుర్గావతి 1555 అని 1560 కాలం నగా ఊరు బాజ్ బహదూర్ దుర్గున్ గిరే తిప్పి కొడతా ఇత్తెకే ఊరుకును ఓడిసొంచి ఊరుకును రిటర్న్ సార్ కీత అచ్చోర్ డగురు పరిపాలన కీసెర్ మంత. అహనే అహను మొఘల్ పరిపాలనతున్ గిరే మొఘల్ బోరైతే మంతోరు ఊరుకున్ గిరే తనగా వాయిసియన్ లాసి తనవ కైదే పాలన వాయిసియన్ లాసి తన ప్రయత్నం కోసిదు తాక్సెర్ మత్త. మొఘల్ చక్రవర్తి అక్బర్ ఓర్ గిరే తనవ రాజ్యమును విస్తరణ కియానా ఇత్తెకే ఉండే డగుర్ కియానా ఇంజరే ఓర్ గిరే కామ్నగ్ లాక్సెర్ మంతోర్ ఇత్తెకే ఉండే దుసరో బవ్ అయితే రాజ్యాల్క్ మంతంగ్ అవుకున్ గిరే మరటు కరం కియానా ఊర్కున్ గిరే తన్వ రాజ్యమున్ పొరొ తాకసియానా ఇంజరే మొఘల్ చక్రవర్తి అక్బర్ గిరే ఓర్ గిరే కోసిద్ కీసెర్ మంతోర్. అహనే 1562 తగా బాజ్ బహదూర్ అక్బర్ తొడసో గిరే ఓడి సొడితోరు. అస్కే మాల్వాల్ మొఘల్ సామ్రాజ్యం మాల్వా బదైతే రాజ్యం మంతయో అదు మొఘల్ తగా ఉంది భాగం ఆత. ఓరు బాజ్ బహదూర్ గిరే బోన్ తొడసో అక్బర్ తొడసో ఓడి సొడితోరు. అదు భాగం బతల్ ఆత ఇత్తెకే మాల్వా భాగం గిరే మొఘల్ తగా భాగం ఆత. అహనే మొఘల్ సైన్యాధిపతులు రేవా మరియు పన్నా రాజ్యాలను స్వాధీనం కీతెర్. అహనే రాణి దుర్గావతిన అదు కావడన్ గిరే వీరు, ఇత్తెకే రాణి దుర్గావతిన రాజ్యం నగిరే కాల్ వాటన్ లాసి ప్రయత్నం కీసెర్ మంతెర్. అస్కే ఖారా మానిక్పూర్ మొఘల్ గవర్నర్ అసఫ్ ఖాన్ మొదలు బదల్ కీతోరు ఇత్తెకే మావ రాణి దుర్గావతిన్ తొడసో ఉంది ఫ్రెండ్‌షిప్, స్నేహము కీసి ప్రజల్క్నగా వాణిజ్య సంబంధాల్కు, ఇత్తెకే వాణిజ్య సంబంధాల్కు ఇత్తెకే వ్యాపార సంబంధాల్కు ఇంకే మహగా బహను నహ్కనగా బిజినెస్ కియన్ లాసి బోర్ బోరో వాంతెరు. అద్వేసే ఖారా మానిక్పూర్ మొఘల్ గవర్నర్ బతల్ ఇత్తెకే అసఫ్ ఖాను మొదట బిజినెస్, వాణిజ్య సంబంధాల్కును లాసి రాణి దుర్గావతిన్గా వాతురు. ఇంకే బహన్ గిరి మరట్ ఇంకే తెలంగాణ రాష్ట్రం గిరే కొన్ని దుసరో కంపెనీస్ ఇండియా ఆయవకనే దుసరో దేశాల్క్ నగరే ఇంకే వాసి బిజినెస్ కీంతెరు. అద్వేసు ఊరు రిలేషన్‌షిప్ ఇన్వలు స్టార్ట్ కీతెరు. ఇద్ క్రమం నగా ఓరు బతల్ కీతోరు ఇత్తెకే మీసతే వాతోరు ఇత్తం. గూఢచారుల ద్వారా ఆమె సైన్యం మరియు ఖజానా గురించి సమాచారాన్ని సేకరించాడు. ఇత్తెకే ఓరు బిజినెస్ కీలే వాయ్మకి బతి వీర్గా బచ్చలే సైన్యం మంతా రాణి దుర్గావతిన అని ఖజానా బచ్చలే మంత ఇన్వలు అద్ కరికియన్ లాసి ఓరు తిరిసెర్ మంతోర్ ఇత్తం. ఆనే ఓరు బదల్ కీతోర్ ఇత్తెకే సరిహద్దు గ్రామాలపై దాడి కియన్ లాసి స్టార్ట్ కీతోరు, దాడి కీసెర్ మంతోరు, సరిహద్దు గ్రామాల్కు బవైతే మంతంగో అవకనగా దాడి కీసెర్ మంతోరు. ఆనే 1564 తగా రాణి దుర్గావతిన గడమండల రాజ్యం బదైతే మంతయో అది ఇత్తెకే రెచ్చగొట్టవకనే నెహర్ నెహరు అద్ రాజ్యమున్ పొరొ, గడమండల రాజ్యమున్ పొరొ వీరు దాడి స్టార్ట్ కీతోరు. దాదాపు 10,000 అశ్విక దళం, పదాతి దళం, ఫిరంగి దళాలతో కూడినటువంటి పెద్ద సామ్రాజ్యం సైన్యంతో అసఫ్ ఖాన్ దామోహా వరకు ఘర్కాటహంగా లోపలికి వచ్చాడు. ఇత్తెకే ఇదు రాణి దుర్గావతిన బదైతే గడమండల మంతయో ఓరు దాదాపు 10,000 సైన్యము తొడుసో అని ఫిరంగి దళాల్తగా పీసి నేండు అసఫ్ ఖాను బదల్ కీతోర్ ఇత్తెకే ఈ రాణి దుర్గావతిన రాజ్యంనగ వాసి ఓరు దాడి కియన్ లాసి రొపొ వాతోర్. రాణి దుర్గావతి గిరే పరేషాన్ ఆత, నన్న బిజినెస్ కీల వాంతోర్, వాతోర్ సమ్జ మాతోన్ బతి వీరు నావ రాజ్యమునే దాడి కియన్ లాసి, నావ రాజ్యమును ఆక్రమించన్ లాసి వాతోర్ ఇంజరే రాణి దుర్గావతి గిరే పరేషాన్ ఆత. ఆమె రాణి దుర్గావతి సైనికులు గిరే బతల్ ఇత్తెకే నహ్కనగా, ఇత్తెకే పల్లెటూర్కునగ గ్రామీణ ప్రాంతాల్కునగా ఆయవకనే బేకై బేకై మంతెర్ ఇత్త. బారిత్తెకే బతై దాడి సెలే, బతై సెలే కాబట్టి ఊరు గిరే ఆరామ్ కీసెర్ మంతెరు. అస్కే వీరు దాడి కియన్ లాసి ప్రయత్నం కీతోరు. తే తానోర్ మంత్రి బోరైతే మత్తోరు ఆధార్ తాన్కు సూచన కీతోరు బతల్ ఇత్తెకే నిమ్ దాడి కీమా, ఇదు కరెక్ట్ టైమ్ ఆయ ఇంజరే ఓరు తానోర్ మంత్రి బోరైతే మంతోరో ఓరు తాన్కు సూచన కీతోరు. అద్ బతి రాణి దుర్గావతి ఇదు ఆమోద యోగ్యమాయో, ఇదు ఓటమి మరటు భరించవల్ చెందవల్, మరటు ఓటమి చెందతెకే చొకొట్ మన్నో, అవమాన పాలిస్తెకే మాకు బతే చొకొట్ మన్నో కాబట్టి మరటు కీర్తితే సాయన బతి వరోర్ ఓటమితే వరోర్ అవమానం కీతెకే చొకొట్ మన్నో ఇంజరే అద్ బతలు రాణి దుర్గావతి నిర్ణయం కీత. రాణి దుర్గావతినగా దాదాపు 500 మంది సైన్యం మంతెరు. బారిత్తెకే ఆ టైమ్నగా బిందురక సొంజి మంతెరు. కొండల్కు దట్టమైన అరణ్యాల్కు అవకున్ దాటిసెరే అగ పన్వలిర్ మాయనలిర్ బోరైతే నహ్కనగ మంతెరు ఊర్కున్ సముదాయించరే అదు రాణి దుర్గావతి నరిహి అనే ఇన్వలు గ్రామంనగా యవ్త. ఇది ఒకవైపు ఎత్తైన కొండలతో మరి చుట్టుముట్టబడినటువంటి ఒక వ్యూహాత్మక ప్రదేశం. ఇత్తెకే ఇదు రాణి దుర్గావతిన్ సిర్ముటు డగు డగుకు గుట్ట మనంత, అహనే పెర్సా లోయ మనంత, అహను నర్మదా మరియు గౌర్ అనే రెండు నదులు మరోవైపు ప్రవహించేవి. ఇత్తెకే గడమండలతగా రెండు నదుల్కు ప్రవహించంత. బవిత్తెకే నర్మదా అని గౌర్ ఇన్వలికు రెండు నదుల్కు ప్రవహించంత. రాణి దుర్గావతి దాదాపు 500 మంది సైనికుల తొడుసో తన్వ పోరాటం సురు కీత. అస్కే దాదాపు వెల్లే యుద్ధం తాక్సెర్ మంత మొఘల్క్ అని రాణి దుర్గావతి తొడుసో. ఆను తాక్సెర్ మనకే, యుద్ధం తాక్సెర్ మనకే మొఘల్ దళాల్కు బతల్ ఇత్తెకే నరహరి ఇంజర్ బద్దైతే మంతయో ప్రాంతం అగ కరమును అసఫ్ ఖాన్ బతల్ కీతోర్ ఇత్తెకే ఇదు రాజధానిని స్వాధీనం కీతోర్. ఆనే ఖజానా బద్దైతే మంతయో అద్దే తాన్ గిరే స్వాధీనం కీతోర్. అసఫ్ ఖాన్ అగ నిధుల్కు బవైతే మంతంగో అవ్ సమ్ది తన్వ కైదే ఆధీనంని ఎత్తోర్. ఆనే తన స్వతంత్రం లాసి ప్రయత్నం కీతోర్. చివరికి బతల్ ఆత ఇత్తెకే ఓరు అసఫ్ ఖాన్ గిరే అక్బర్తును లొంగి సొడితోర్. లొంగి సొడిత పజ మొఘల్ ఆధిపత్యాన్ని అంగీకరించి బతల్ ఆత ఇత్తెకే భోపాల్తో సహా భూభాగాల్కు బవైతే మంతంగో బీర్ నారాయణ్ తోర్ బోరైతే మామల మంతోరో దల్పత్ షా తముర్ చంద్ర షా అక్బర్ బతల్ కిత్తెర్ ఇత్తెకే చంద్రసా బోరైతే మంతోరో ఓన్కు ఇద్ రాజ్యమును అప్పగించడాల్ బతల్ ఇత్తెకే ఇద్ మొఘల్ గవర్నర్ పరిపాలన కీసెర్ మత్తోర్, మొఘల్కు సంబంధించిన బోరైతే గవర్నర్ మత్తోరో ఓర్ పరిపాలన కీసెర్ మత్తోర్. తే రాణి దుర్గావతి నోరు మర్రి మార్తోరు. మర్రి మార్త పజా, ఇంకే సైన్యాల్కు వాసెర్ మంతంగ్ అస్కే రాణి దుర్గావతి బతల్ కిత్తె ఇత్తెకే కంపల్సరీ నన్న ఇంకే సాంతోన్ కాబట్టి నన్న వీర్ తోడ్సో సాయవకనే తన్వా తనయే కత్తితే కొట్సి జీవదాన్ సీతా, వరన్ తోడ్సో అవమానవల్కుండు ఇత్తెకే ఓటమితున్ అంగీకరించమకి రాణి దుర్గావతి. ఈను అబుల్ ఫజర్ ఇన్వలు వరోరు హిస్టోరియన్ అహనే పర్షియన్ రచయిత తేన్ గురించి డాక్యుమెంట్ కీతోరు. ఆమె అందం, దయ, మనిషి లాంటి ధైర్యం, ధైర్య సాహసాలు రాణి దుర్గావతిన్ కూబ్ మత్తంగ్ ఇంజరే ఊరు హిస్టరీతగ లిహి కీతెరు. తుపాకీ మరియు బాణంతో ఇత్తెకే ఉంది బాండెతె గిరే బచ్చలై షూట్ కీవల్ గిరే తాన్కు వెల్లే గురి మత్త. బగనే వేట సొత్తే గిరే రాణి దుర్గావతి ఉంది జోక డువడున్ సూడ్తే గిరే ఖాళీ ఉంది గోలితెనే డువడున్ పాసి అరుసిందు. ఆతలు తాన్గా ధైర్యం అని ఏకాగ్రత, దయ, అందం మత్త ఇంజరే హిస్టోరియన్స్ లిహి కీతెర్. అహనే రాణి దుర్గావతిన్ గురించి బ్రిటిష్ కల్నల్ సిమ్లాన్ గిరే తన చరిత్ర గిరే లిహి కీతోర్. గర కటాంగ్ పరిపాలించిన సార్వభౌమాధికారుల్లో రాణి దుర్గావతి అత్యంత గౌరవనీయమైనది ఇంజరే ఓర్ గిరే చరిత్రకారుడు గిరే వెహ్తోర్. ఈను రాణి దుర్గావతి స్మారక చిహ్నం జబల్పూర్ తగ, జబల్పూర్ మండల రహదారి తగ పొర్రొ బరేలా సమీపం నగ నారియా నాలా వద్ద రాణి బలిదానం జర్గ్త. అగనే నేండు అదే స్థలం నగ ప్రతి సాల్ జూన్ 24 తగ డగుర్ వేడుక కీంతెరు. తేన్ బతల్ ఇంతెర్ ఇత్తెకే రాణి దుర్గావతి గౌరవార్థము బలిదాన్ దివస్ ఇంజరే అమరవీరుల దినోత్సవంగా అగ జరుపు సీసెర్ మనంతెర్. చౌరాఘాట్ కోట అనే మదన్ మహల్ పర్యాటక ఆకర్షణ కేంద్రాల్గే మంత. 1983 తగ జబల్పూర్ విశ్వవిద్యాలయం పొరొడున్ గిరే రాణి దుర్గావతి విశ్వవిద్యాలయంగా చేంజ్ కీతెరు, పొరొల్ మార్చి సీతెరు. అహనే రాణి దుర్గావతిన్ పొరొ మ్యూజియం మత్త, తాన్ గిరే 1988 తగ చేంజ్ కీతెర్. రాణి దుర్గావతి మ్యూజియంగా పొరొల్ ఇర్తెర్. అహనే రాణి దుర్గావతి గౌరవార్థం పోస్టల్ స్టాంపున్ విడుదల కీతెర్. అహనే 2018 తగ Indian coast guard Visakhapatnam నగ జిల్లా ప్రధాన కార్యాలయం నగ ICGS రాణి దుర్గావతి ఇన్వలు మూడవ ఇన్ఫోర్ పెట్రోల్ వెసెల్ తున్ గిరే పొరొల్ ఇర్తెరు. ఈను రాణి దుర్గావతి నేండు అత్యంత శాశ్వతమైన స్మారక చిహ్నంగా నేండు ప్రజల్క్నగ, సామూహిక ప్రజల్క్నగ జ్ఞాపకం ఇర్సెర్ మంతెర్ ఇత్తెకే తాన గొప్పతనం, గౌరవం. ఇదు నేండు సమ్దిరే చరిత్రకారుల్ గిరే నేండు తాను గుర్తించి స్మరణ కీసి మరట్ గిరే ఎత్తుకివల అవసరం మంత కాబట్టి నేండు వాయువలు జూన్ 24 తగ గుసాడిగుట్ల తగ అహనే ఆదిలాబాద్ నగ కుమ్రం భీము భవన్ తగ తాన బలిదాన్ దివస్ మనంత కాబట్టి సమ్దిరే నార్నాటే గోండ్వాన జెండా చడి కియన, గోండ్వాన జెండా చడి కియన. బలిదాన్ దివస్ ఇత్తెకే నేండు గోండ్వాన గడమండల తగ నేండు బచ్చలై ప్రాజెక్టుకు ఇంక తడైకి పెరసాం పెరసాం ప్రాజెక్టు నిర్మించి నేండు మావ ఉన్లేన్ ఏర్సెల్లే, కేతితగ ఏర్సెల్లే. నేండు లవడింగ్ పొంగ్సేర్ మంత, నదుల్క్ పొంగ్సేర్ మంత బతి నేండు మావంగ ఆవు, అవి ఏక్కు మావ వావుక్న వాసేసెల్లెం కాబట్టి నేండు దుసరో ప్రాంతాల్క్న కడెంన లెక్క సూడ్తెకే శ్రీరామ్ దుసరో ఏరియానగ మాత్రం బగటాయ్ నదుల్కు బేకై ఊరు తమ్వ వావుక్నగ పొంగ్సేర్ మంత, ఊర్కు ఉన్లే ఏర్ మంత. నేండు కాళేశ్వరం ప్రాజెక్టు హైదరాబాద్ నగ ఓసేర్ మంతెర్ ఇత్తెకే ఊర్కున్ ఉన్లే ఏర్ సెల్లే బతి బగటల్ బగ ఓసేర్ మంతెర్. నేండు పోలవరం ప్రాజెక్ట్ గిరే చంద్రబాబు నాయుడు గిరే, ఇత్తెకే YSR తున్ మొదలు అదు పోలవరం ప్రాజెక్ట్ సురు కీతెర్. నేండు చంద్రబాబు నాయుడుగే ఈసరినే తన ప్రమాణ స్వీకారం కీతోరు. మొదటి ప్రాధాన్యతగా కంపల్సరీ పోలవరం గిరి ప్రాజెక్ట్ పూర్తి కియన ఇంజరే ఊర ఇచ్చా మంత. ఇహిను గఢ్ మండల రాజ్యంనగా రాణి దుర్గావతి గిరే బచ్చలే డగు డగుకు ప్రాజెక్టును స్థాపించి, కేతిద్ బారితే గిరే పాడి పంట చొకోట్ పండన ఇంజరే అస్కే ప్రాజెక్ట్ గిరే తయారు కీసి, వెల్లే పంట పాడి గిరి పండుదు. కాబట్టి నేడు తెలంగాణ రాష్ట్రంనగా రెండవ, మూడవ ఇంకే ప్రస్తుతము ముఖ్యమంత్రి రేవంత్ రెడ్డిన పాలన తాక్సే మంత. కాబట్టి నేడు ఫిఫ్త్ షెడ్యూల్ తగా గోండ్వాన రాజ్యాలకు బావైతే మంతము, ఏజెన్సీ ప్రాంతాలకు బావైతే మంతము, పెర్సాం పెర్సాం నేడు రిజర్వాయర్కు, ప్రాజెక్టుకు నిర్మాణం కీసి నేడు హర్ నాటే ఉండాన్ లాసి ఏరు అని కేతి బాడి కియన్ లాసి, పంటన్ లాసి వావుకు నాకు ఏరు కంపల్సరీ కియన ఇంజరే ఈ సందర్భంగా బలిదాన్ దివస్నగా సందర్భంగా సందీర్ గుర్తు కీసరే గుసాడిగుట్టతగా 24 తారీఖు సక్రే 10 బజే గుసాడిగుట్టతగా బలిదాన్ దివస్ కార్యక్రమం ఇరువలాంత. అని ఆదిలాబాద్ నగిరే 24 తారీఖు మధ్యాహ్నం 1 గంటలకును ఆదిలాబాద్ కుమ్రం భీం భవన్ తగా రాజ్గోండ్ సేవా సమితి తరపున ఇరువలాంత. కాబట్టి సందీరిన్ వాసి ఇగే హాజరాయన ఇంజరే ప్రార్థన కీసర్ మంతం. అని నార్నాటే గిరే వాయురూర్ నార్నాటే హర్నాటే మడవి రాణి దుర్గావతిన బలిదాన్ దివసు జెండా, గోండ్వానా జెండా చడికి ఇంజరే మావ ప్రార్థన మంత. జై సేవా సందీర్కున్.